รรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือ จากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพ เขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ อาตมาภาพสามเณรสมพงษ์เป็นผู้ดำเนินรายการเนาะ ดำเนินรายการอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี เจ้าวัดวัดฝายหิน ผู้เมตตาถวายแบ่งเวลาอาตมาภาพ 1 ชั่วโมงโดยประมาณ ญาติโยมตังหลาย ปี๋นี้เป็นปี๋ตี้ 16 ตี้อาตมานั่งดำเนินรายการให้ญาติโยมฟัง เอาธรรมะมาอู้ให้ญาติโยมฟัง เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพเองได้ฮับความเมตตาจากครูบาอาจ๋ารย์หลายผู้หลายท่านด้วยกั๋น ตังตี้ฮู้จักกั๋น ตังตี้บ่ฮู้จักกั๋น บ่เกยปะหน้าค่าต๋ากั๋น บางทีญาติโยมนักศีลนักบุญต่างๆ หลายท่านด้วยกั๋น เพราะหยัง ค่ำมาญาติโยมตังหลาย 4 โมงมาแลงจนถึง 2 ทุ่ม อาตมาได้เอาเทปเก่าตี้ผ่านมา ส่งไปในยูทูบ ส่งไปในเฟซบุ๊ก ส่งไปยังเมสเซนเจอร์ตังหลาย ยุคนี้เป๋นยุคดิจิตอล ฟังกั๋นได้ทั่วโลก ญาติโยมตังหลาย ลูกหลานตานเต้า ลูกศิษย์ลูกหาอยู่ต่างประเทศ เปิ้นก็ฟังได้ เพราะฉะนั้นญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นบอก อยู่วัดอย่าไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็เอาน้ำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสอนตลอดมาจนถึงทุกเมื่อเชื่อวันนี้ และจะทำต่อไปเมื่อชีวิตยัง ใจ๋ยังดังสาบอยู่ ทุกวันนี้ญาติโยมตังหลาย ตื่นขึ้นมาเมื่อเจ๊า นึกตั๋วเก่าว่ายังมีลมหายใจ๋อยู่ ก็ต้องดำเนินชีวิตกั๋นต่อไป อาตมาได้ขยายใจ๋ความ ได้ร้องบทกลอน มาปี๋ตี้ 16 อย่างตี้บอก ตี้มีว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ อาตมาตึงบอก ตึงอู้เสมอว่า ลองกึ๊ดก่อเต๊อะ สังคมในครอบครัวของเฮา ในตำบล ในหมู่บ้านของเฮา หรือว่าประเทศชาติจังหวัดของเฮาก็ดี สังคมมันฮู้สึกว่าจะแย่ลงทุกไปทุกวันทุกวัน ญาติโยมตังหลาย หลายสิ่งหลายอย่างตี้เกิดขึ้นมาประเดประดังเข้ามา โรคภัยไข้เจ็บหยังต่างๆ ก่อนจะอู้ ก่อนจะว่าหยังต่างๆ วันนี้ต้องขออู้ว่าสวัสดีปี๋ใหม่ ปี๋ 2565 ก็หวังใจ๋เป๋นอย่างยิ่งว่าเต้าตี้ผ่านมา ปี๋ตี้ผ่านมา อะหยังก็จ้างตี้มันประเดประดังเข้ามาในวิถีชีวิตของเฮา ก็ขอหื้อหมดมันเสี้ยงกั๋นไป เริ่มต้นใหม่ เริ่มชีวิตใหม่ ขอหื้อมีความสุข มีความเจริญเหมือนกั๋นทุกทั่วตั๋วคน มั่งมีศรีสุข อย่าเจ็บอย่าไข้กั๋น ญาติโยมตังหลายเหย ก็ขยายใจ๋ความ หลวงพ่อพุทธทาสเปิ้นบอก ถ้าธรรมะไม่กลับมา โลกาจะวินาศ เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย หันได้อยู่ทุกเมื่อเจ๊าวัน ละเอกละอ่อน อายุ 13 14 ก็เริ่มฆ่าตีรันฟันแตงกั๋น บ่หันแก่ป้อแก่แม่หยังต่างๆ ญาติโยมตังหลาย เพราะฉะนั้นญาติโยมตังหลาย เป๋นหลักกำสอนในตางพระพุทธศาสนาแล้วฟัง ขอหื้อทุกๆ คนตั้งอกตั้งใจ๋ฟัง ได้ประโยชน์ อันเกิดจากก๋านฟังต๋ามสมควรแก่เวลา ในขณะใดตี้มีไฟเกิดขึ้น ไหม้สิ่งของในบ้านเฮือนของเฮา ในขณะนั้นเฮาก็ฟั่งหาน้ำสำหรับดับไฟ หรือไม่ หรือถ้าบ่เป๋นบ้านสมัยใหม่ ก็มีน้ำยาสำหรับเอาไปฉีด เปื้อหื้อไฟนั้นหายไป ตี้เฮาไปดับไฟก็เพราะว่าบ่ต้องก๋านหื้อมันไหม้ลุกลาม อันจะเป๋นเหตุหื้อเกิดไหม้ขึ้นมา เพราะฉะนั้น ไฟนั้น เฮาต้องหาสิ่งตี้สำหรับดับไฟ ฉันใดในชีวิตของคนเฮามันก็เหมือนกั๋น เมื่อไฟมันเกิดขึ้นภายใน ทำหื้อใจ๋เฮาเร่าร้อน กระวนกระวายใจ๋ กระวนกระวาย โดยไฟนั้น เฮาก็ต้องหาสิ่งสำหรับดับไฟ เปื้อหื้อจิตใจ๋ เปื้อหื้อจิตใจ๋ของเฮาอยู่ในสภาพสงบ บ่วุ่นวาย บ่เดือดร้อนฮ้อนไหม้ บ่หื้อมันเดือดร้อนต่อไป สังคมในยุคปัจจุบันนี้ ญาติโยม มีสภาพเหมือนกั๋นกับไฟไหม้ มีปัญหานานานับประก๋าน เกิดขึ้นในหมู่มนุษย์ หลายสิ่งหลายอย่าง บรรดาปัญหาต่างๆ ตี้เกิดขึ้นนั้น มันทำหื้อประชาชนทั่วๆ ไปนะ มีความร้อนอกร้อนใจ๋ มีความเป๋นตุ๊กข์ล่วงหน้า กั๋วว่าสิ่งเหล่านั้น มันจะมาทำลายเฮา มาทำลายทรัพย์สมบัติของเฮา มาทำลายอิสระเสรี ซึ่งเฮาเกยได้เกยมีไว้หื้อมันเสียไป ก็มีความวิตกกังวลกับปัญหาต่างๆ นั้น โดยอาก๋านต่างๆ หลายสิ่งหลายอย่าง อันก๋านเป๋นอยู่ในแบบนี้ ญาติโยมตังหลาย มันมีแต่ความตุ๊กข์ มันก็มีแต่ความตุ๊กข์ มีความบ่สบายก๋าย บ่ตังก๋ายตังใจ๋ก็ว่าอั้นได้ เพราะในขณะใดตี้ใจ๋เฮาเร่าร้อนกระวนกระวายด้วยปัญหาอะหยังก็ต๋าม ร่างก๋ายของเฮาก็พลอยเดือดร้อนไปตวย กระวนกระวายไปตวย พลอยมีความตุ๊กข์ มีปัญหาเกิดขึ้นตวยเหมือนกั๋น เพราะสภาพก๋ายกับจิตนั้น อย่างตี้เกยอู้เกยบอกญาติโยมตังหลาย มันมีความสัมพันธ์กั๋นอยู่ตลอดเวลา สิ่งใดเกิดขึ้นแก่ร่างก๋าย ก็ย่อมส่งผลไปเถิงจิตใจ๋ตวย สิ่งใดตี้เกิดขึ้นในจิตใจ๋ ในจิตก็ส่งผลมาเถิงร่างก๋ายของเฮาตวย เพราะร่างก๋ายกับจิตนั้น ว่ากั๋นโดยความจริงแล้ว เป๋นสิ่งตี้ต่อเนื่องกั๋น อาศัยความเป๋นอยู่ร่วมกั๋นตลอดเวลา เพราะฉะนั้น เมื่อมีอะหยังเกิดขึ้น ก็มีความเป๋นตุ๊กข์ทั้งก๋ายและใจ๋ เอาอู้ตั๋วอย่างหื้อญาติโยมฟังง่ายๆ เช่นว่าเฮามีความวิตกกังวลด้วยปัญหาอะหยังก็ต๋าม เฮาจะฮู้สึกว่าร่างก๋ายผิดปกติ เช่น ว่าก๋านเปลี่ยนแปลงตางหัวใจ๋ หัวใจ๋ คือหัวใจ๋ต้องทำงานหนัก ต้องสูบฉีดเลือดไปเลี้ยงร่างก๋ายหนักขึ้น มีความผิดปกติตางก๋าย เช่น มือไม้มันสั่น ตั๋วสั่น บางทีก็มีก๋านผิดปกติในระบบก๋านย่อยอาหาร ต๊องไส้บ่เป๋นปกติ บางทีก็กระทบกระเทือนไปเถิงระบบขับถ่าย เช่น เป๋นคนท้องผูก ถ่ายบ่เป๋นปกติ สิ่งเหล่าเนี้ยญาติโยมตังหลาย เกิดจากเนื่องด้วยปัญหาตางจิต คือความวิตกกังวลในเรื่องอะหยังต่างๆ อันเป๋นเหตุหื้อเกิดความตุ๊กข์ความเดือดร้อน เพราะฉะนั้น ญาติโยมตังหลาย คนเฮาถ้ามีปัญหา คือความตุ๊กข์ความเดือดร้อน กระทบกระเทือนเถิงจิตใจ๋บ่อยๆ ก็ล่อแหลมตี้จะเป๋นโรคประสาท ระบบประสาทบ่ค่อยจะดี บ่าเดี่ยวเนี่ยญาติโยมตังหลาย คนเป๋นโรคประสาทนัก โรงบาลประสาท โรงบาลสวนปรุง เปิ้นฮ้องว่าเป๋นโรคอะหยังก่อเนี่ย ซึมเศร้านัก ญาติโยมตังหลาย เพราะปัญหาอะหยังต่างๆ สิ่งเหล่าเนี้ยเกิดขึ้นจากปัญหาคือความวิตกกังวล อันเป๋นความตุ๊กข์ความเดือดร้อนในชีวิตประจ๋ำวัน เช่น โรคโควิด ทำหื้อหมู่เฮาประเทศ หรือว่าทั่วโลก เดือดร้อนฮ้อนไหม้กั๋น เป๋นไปกั๋นทั่ว เดี๋ยวโรคนึ่ง เดี๋ยวโรคนึ่ง ความงอยยังบ่หาย ความคายก็มาแหม เป๋นโรคโควิด เป๋นโรค เปลี่ยนยี่ห้อ เปลี่ยนจื้อใหม่แหม ประเดประดังเข้ามาในประเทศของเฮา ญาติโยมตังหลาย ซึ่งคนเฮาทั่วๆ ไปบ่มีความปรารถนาตี้จะหื้อเกิดสิ่งนั้นขึ้น ในวิถีชีวิตของคนเฮา แต่ว่ามันหลีกเลี่ยงยากอยู่ก็เหมือนกั๋น ก็เพราะในโลกชีวิตของเฮาเกี่ยวข้องกับคนต่างๆ ทั่วๆ ไป ก็คนตี้เฮาอยู่ร่วมกั๋นนั้น บ่ใจ้ว่าจะมีจิตใจ๋เป๋นปกติเสมอกั๋นทุกคนก็หาบ่ได้ ก็บ่ใจ้มีอย่างนั้น บางคนก็มีสภาพจิตใจ๋อย่างนึ่ง บางคนก็เป๋นแหมอย่างนึ่ง เช่น บางคนใจ๋ฮ้อนใจ๋เร็ว บางคนก็ใจ๋เย็นสงบ บางคนก็มีความฮู้สึกรุนแรง บางคนก็บ่ค่อยจะมีความรุนแรงเต้าใด อู้จ๋าปาดี บางคนก็เป๋นไปต๋ามใจ๋ เช่น ถ้าเป๋นคนใจ๋ฮ้อนใจ๋เร็ว มักจะจ้อยใจ๊ถ้อยกำประเภทตี้รุนแรงสามหาว ขี้หูหาจักหาก่อนะ อย่างตี้หันตะวาวันซืนบ่กี่วันตี้ผ่านมานะ มีตำรวจ มีทหารอย่างต่างๆ ตี้แย่ ตี้ทำตั๋วแย่ หลายสิ่งหลายอย่าง แต่ถ้าเป๋นคนใจ๋สงบใจ๋เย็น ก๋านอู้จ๋าก็บ่ค่อยจะรุนแรง มีความยับยั้งชั่งคิด ยั้งไตร่ตรอง บ่อู้อะหยังไปต๋ามอารมณ์ แต่ว่ากึ๊ดแล้วเถิงอู้ กึ๊ดแล้วเถิงทำ คนตี้มีสภาพจิตใจ๋อย่างนั้นบ่ค่อยจะเป๋นปัญหาเต้าใดนัก แต่ถ้าเฮาอยู่ร่วมกั๋น อยู่ร่วมกั๋นกับคนตี้มีจิตใจ๋บ่ได้ฝึกฝน บ่ได้อบรมมาก่อน เป๋นคนอยู่ต๋ามสภาพของชีวิตแวดล้อม ของสิ่งแวดล้อม เฮาก็ย่อมจะมีปัญหา มีความตุ๊กข์ มีความเดือดร้อนเป๋นธรรมดา คนเฮาจะไปห้ามสิ่งภายนอกนั้นย่อมบ่ได้ เช่น เฮาจะไปห้ามเรื่องดินฟ้าอากาศอันเป๋นธรรมชาติ ตี้เป๋นอยู่ต๋ามเรื่องต๋ามราวบ่ได้ เฮาจะไปห้ามคนนั้นคนนี้ว่าอย่า กึ๊ดอย่างนั้น อย่าอู้อย่างนั้น อย่าทำอย่างนั้นอย่างนี้ ก็ย่อมบ่ได้เสมอไป ถึงแม้จะทำได้ก็ต้องใจ๊เวลา เพราะมันเป๋นเรื่องของแต่ละบุคคล ยิ่งในสมัยนี้โตยเจ้า ญาติโยมตังหลาย คนเฮาส่วนมากมีความตื่นตั๋วในเรื่องบ่เข้าเรื่อง คือตื่นตั๋วในเรื่องของเสรีภาพตี้บ่ใจ้เสรีภาพ ตื่นตั๋วในระบบตี้เปิ้นฮ้องว่าประชาธิปไตยแบบตี้บ่ใจ้เรื่องบ่ใจ้ราว แล้วก็ทำอะหยังแปลกๆ แผลงๆ หื้อคนอื่นมีความตุ๊กข์ มีความเดือดร้อนฮ้อนใจ๋อยู่ตลอดเวลา อันเนี้ยเป๋นเรื่องตี้เกิดขึ้นในสังคมทั่วๆ ไป ญาติโยมตังหลายผู้มีชีวิตอยู่ในสังคม เฮาจะไปห้ามไปกับคนเหล่านั้น บ่หื้อเปิ้นประพฤติอย่างนั้น บ่หื้อเปิ้นกระทำอย่างนั้น ก็ทำได้เหมือนกั๋น แต่ว่าจะจ๊า จะเสียเวลา เรื่องตี้จะทำหื้อเปิ้น บ่ใจ้ไปห้ามไปเกาะไปกับคนนั้น แต่เฮาจะห้ามกั๋นตั๋วเฮาเอง ดีกว่าจะไปจัดก๋านกับเรื่องของคนอื่น เพราะก๋านจัดเรื่องของคนอื่นนั้นมันยาก แต่จัดก๋านกับตั๋วเก่ามันง่ายกว่า อันเนี้ยเป๋นความจริง แต่บางคนบ่เข้าใจ๋ความจริงข้อนี้ บ่พยายามตี้จะจัดปรับตั๋วเอง แต่ว่าไปปรับตั๋วคนอื่น ปัญหาเลยเกิดขึ้นอยู่ทุกเมื่อ เจื้อวันทุกเวลา ญาติโยมลองกึ๊ดก่อเต๊อะ คนเฮานั้น อาตมามีหลายครั้งตี้เปิ้นอู้อาตมาภาพฟัง อย่างมีเจ้าหมู่กั๋น เปิ้นอู้ในเรื่องอย่างต่างๆ คนส่วนมาก รวมทั้งเฮาตวย ตี้เฮากึ๊ดกั๋น ตี้เฮาหันกั๋นอยู่ทุกเมื่อเจื้อวัน พระเปิ้นปลงว่า ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ไปไม่กลับก็คือต๋าย หลับไม่ตื่นก็คือต๋าย ฟื้นไม่มีก็ต๋าย หนีบ่ป๊นก็คือต๋าย ใจ้แม่นก่อญาติโยมว่า แต่พระบางครั้งเปิ้นแสดงธรรมว่า เฮาท่านตังหลาย ทุกๆ คนเข้าใจ๋ความหมายผิดบางครั้งนะ แต่ความกึ๊ดของเฮาควรจะเข้าใจ๋ทำไมหื้อถูกต้อง นี่แบบฉบับของอาตมา จะได้ไปสอนลูกสอนหลานเข้าใจ๋ ไปไม่กลับหมายถึงกาลเวลา ญาติโยมตังหลาย 2564 ผ่านไป 2565 ก่ำลังกลับมา ก่ำลังมา 2564 ผ่านไป เป๋นกาลเวลาตี้หมุนผ่านไป บ่มีวันหวนปิ๊กมา อดีตผ่านไปแล้ว เหลือแต่ปัจจุบัน ควรใจ๊เวลาสร้างแต่ความดีหื้อคุ้มค่า หลับไม่ตื่น หมายถึงคนตี้ยังหลงอยู่กับโมหะ ความหลงในกิเลส สร้างแต่บาปกรรม บ่ยอมทำความดี เหมือนคนตี้หลับใหล บ่ยอมตื่น รับรู้ความจริง แล้วก็ฟื้นบ่มี หมายถึงสังขารของคนเฮาตี้ร่วงโรยไปในแต่ละวัน บ่สามารถจะย้อนคืนความหนุ่มความสาวได้ ญาติโยมลองกึ๊ดก่อนะ สังขารของคนเฮาทุกเมื่อเช้าวัน อาตมาภาพเอง ฮู้สึกว่าจะกรุผุกร่อนร่อยหรอลงไปทุกเมื่อทุกวัน เหมือนกั๋นหมด ญาติโยมตังหลาย หนีบ่ป๊น หมายถึงกรรมตี้เฮาสร้างมาในแต่ละวัน บ่มีวันตี้เฮาจะหนีกรรมอันนี้ป๊น เพราะฉะนั้นญาติโยมตังหลาย คนเฮาหนีบ่ป๊น หมายถึงกรรม กรรมคือก๋านกระทำ กรรมคือก๋านกระทำ สรุปว่าเปิ้นบอกหื้อเฮาบ่ประมาท บ่ประมาทในเวลา บ่ประมาทในกิเลส จะไปประมาทกับสังขารตี้ผ่านมา จะไปประมาทก๋านสร้างบุญสร้างกุศล อย่างต๋อนมาเนี่ย ญาติโยมตังหลาย นั่งสร้างบุญสร้างกุศล ยกฟังกั๋น นี่ความหมายของตี้แท้จริงว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น เพื่อคนเป๋น หรือว่าเพื่อคนต๋ายบางที ในก๋านปรับตั๋วเก่าเฮาเอง ญาติโยมตังหลาย ตี้นี่เปิ้นฮ้องว่าเป๋นก๋านปฏิบัติธรรมนั่นเอง ซึ่งก๋านปฏิบัติธรรมก็คือก๋านปรับตั๋วเก่า บ่จ๋ำเป๋นต้องไปนั่งหลับต๋าอยู่ตี้วัด ไปนั่งหลับต๋าอยู่ตี้ปีกวิเวก ก๋านปฏิบัติธรรมก็คือก๋านปรับตั๋วเก่า หื้อต้อนฮับในสิ่งตี้เกิดขึ้นนั้นได้ โดยบ่เป๋นตุ๊กข์ โดยบ่เป๋นตุ๊กข์ นั่นแหละคือก๋านปฏิบัติธรรม ก๋านต่อสู้ หื้อต่อสู้กับสิ่งหลาย กับสิ่งตึงหมด หลายสิ่งหลายอย่าง โดยเฮาต้องบ่เป๋นตุ๊กข์ อันเป๋นเรื่องจ๋ำเป๋นหรือไม่ ญาติโยมตังหลายลองพิจารณาสักเล็กสักน้อย เมื่อพิจารณาแล้วจะหันว่ามันเป๋นเรื่องจ๋ำเป๋น เป๋นงานด่วน เป๋นเรื่องสำคัญตี้สำหรับชีวิตของเฮาโดยแท้ เพราะว่าเฮาจะต้องประสบกับอารมณ์อันบ่เป๋นตี้ฮัก บ่เป๋นตี้พึง อกบ่เปิง อกบ่เปิงใจ๋อยู่ตลอดเวลา ถ้าเฮาบ่จัดก๋านกับตั๋วเฮา เปื้อหื้อเข้ากับสิ่งเหล่านั้นแล้ว บ่เป๋นตุ๊กข์ได้แล้ว เฮาก็ต้องเป๋นตุ๊กข์อยู่เรื่อยไป เป๋นตุ๊กข์ในเรื่องของคนอื่น ในกิริยาท่าทางของคนอื่น ในก๋านกระทำอะหยังต่างๆ ของคนอื่นอยู่ตลอดเวลา ยุคนี้สมัยนี้ญาติโยมตังหลาย มันสร้างอารมณ์หื้อเฮานัก ซึ่งเฮามีอารมณ์นัก ต้องเปิดผ่อในเฟซบุ๊ก ในยูทูบ ในหยังต่างๆ เฮาก็จะหันได้ต๋ามข่าวคราวหยังต่างๆ เฮาหันอยู่เตื้อเมื่อเตื้อวัน ก๋านเป๋นแบบนี้คล้ายๆ กับว่าก๋านเปิดประตู๋บ้าน เปิดหน้าต่างไว้ สิ่งสกปรกโสโครก หรือว่าฝุ่นละอองมันก็ปลิวเข้ามาในบ้านของเฮา จ๋นกระทั่งเต็มบ้าน ฝุ่นหนาไปตึงบ้านตึงเฮือน อันเนี้ย มันเป๋นก๋านตี้บ่ถูกต้อง ในก๋านตี้เฮาจะทำแบบนั้น เช่นว่า เฮาควรจะระมัดระวังตั๋วเก่า ในก๋านตี้จะฮับฮู้ในสิ่งเหล่านั้น ทำหื้อเฮาเป๋นผู้มีสติปัญญา ฮู้เต้าฮู้ตันต่อสิ่งนั้นๆ ตี้มากระทำชีวิตจิตใจ๋ของเฮา เปื้อเฮาจะได้บ่ต้องขึ้นๆ ลงๆ กับสิ่งตี้มากระทบหื้อมันนักเกินไป ญาติโยมหุ้นส่วนธรรมตังหลาย เฮามากึ๊ดก้อย ยุคโบราณสมัยแต่ก่อน บ่ค่อยจะมีโทรทัศน์ บ่ค่อยจะมีหยังต่างๆ สิ่งตี้มายั่วยวน มาเร้าอารมณ์จิตใจ๋ของเฮา มาบันเทิงจิตใจ๋ของเฮาอย่างยุคนี้สมัยนี้ มายุคนี้สมัยนี้ แต่ละคนมีโทรศัพท์อย่างน้อยๆ สองเครื่อง และเอ็กซ์ออน ลูกหลานตานเต้าของเฮาก็เหมือนกั๋น งมเป๋นสังคมก้มหน้า ยิ่งวันก็ยิ่งไปกั๋นใหญ่ตึงวัน โดยบ่สนใจ๋ป้อ บ่สนใจ๋แม่ แม่บ่สนใจ๋ป้อ ลูกบ่สนใจ๋ครอบครัว นั่งก้มหน้าแต่เล่นโทรศัพท์ โทรศัพท์สามารถฆ่าตั๋วเฮาได้ บ่ใจ้บ่ฆ่าบ่ได้ หลายสิ่งหลายอย่างเฮาจะหันได้ ปกติโดยทั่วไป ญาติโยมตังหลาย ต๋ามธรรมดาคนเฮาปรับจิตใจ๋ของเฮา หื้อมีก๋ำลังใจ๋ต่อต้านอย่างดีแล้ว เฮาก็มีอารมณ์ขึ้นๆ ลงๆ กับอารมณ์อย่างนั้นอยู่ตลอดเวลา เรื่องดีนัก เรื่องดีตี้มันมากระทบ ใจ๋มันฟุ้งขึ้นมา เปิ้นฮ้องว่าดีใจ๋ ถ้าเรื่องบ่ดีมากระทบใจ๋ก็เหี่ยวแห้งร่วงโรยลงไป ซึ่งเฮาฮ้องว่าเป๋นความเสียใจ๋ ในบางครั้งเฮาดีใจ๋ แต่ในบางครั้งเฮาก็เสียใจ๋ ความดีใจ๋ ความเสียใจ๋นั้นมันมีสภาพคล้ายกับขึ้นๆ ลงๆ ถ้าวัดโดยประหลอด วัดเครื่องประหลอด วัดโดยเทอร์โมมิเตอร์อย่างนี้นะ เครื่องวัดความดันเนี่ยนะ จะมีขึ้นๆ ลงๆ อยู่ตลอดเวลา บ่เป๋นปกติ สภาพปกติ สภาพจิตของคนเฮา ย่อมจะอยู่ในสภาพตี้ฮ้องว่าปกติ ถ้าปกติ มันก็บ่ขึ้นบ่ลง บ่มีใจ๋ บ่ดีใจ๋ บ่เสียใจ๋กับสิ่งตี้มากระทบ อันจะทำหื้อเกิดเป๋นปัญหาขึ้นในชีวิตประจ๋ำวันของเฮา เรื่องอย่างเนี้ยเป๋นเรื่องตี้เฮาควรจะได้ศึกษาสนใจ๋ปฏิบัติในชีวิตประจ๋ำวัน แล้วเฮาจะมีความสุขทางใจ๋ มีความสงบ มีความเป๋นอยู่อย่างเรียบร้อยต๋ามฐานะพุทธบริษัท อะหยังอะหยังเกิดขึ้น ก็จะบ่เป๋นปัญหา หื้อเฮาต้องกระวนกระวาย ต้องมีความทุกข์ความเดือดร้อนกับสิ่งเหล่านั้นเสมอไป ญาติโยมตังหลาย อย่างทุกเมื่อเช้าวัน เฮาก็จะหันได้ว่าโรคต่างๆ อย่างเช่นโรคโควิดเข้ามา โรคไมโครอน ไมโครอน ไมคอ ไมลอน ไมคอรอน อย่างนั้นนะ ตี้มันเข้ามาแบบนี้นะ เพิ่มเติมเสริมแต่งขึ้นมาแหมหลายอันหลายอย่าง ถ้าเฮาฮักษาวิถีชีวิตของเฮาอยู่อย่างพอเพียง หรือว่าอยู่อย่างสันโดษ อยู่อย่างหลายๆ สิ่งหลายอย่างก็ว่าอั้นเต๊อะ รัฐบาลเปิ้นก็ปกป้องกั๋นเฮา อยู่โดยก๋านฉีดวัคซีนกั๋นอย่างต่างๆ เฮาก็บ่เดือดร้อนฮ้อนไหม้ บ่ใจ้ว่าฉีดวัคซีนแล้วจะบ่เป๋น สามเข็ม สี่เข็มก็ยังเป๋นอยู่ เพราะฉะนั้นอยู่ตี้ตั๋วของเฮาเอง เฮาบ่ไปฮับ ก๋านไปฮับนั้นเฮาเว้น ต้องเว้น เว้นหยัง เว้นคลับผับเธคบาร์อย่างต่างๆ ต้องเว้นในสิ่งตี้เป๋นอบายมุขอย่างต่างๆ เพราะฉะนั้นญาติโยมตังหลาย อะหยังอย่างตี้มันเกิดขึ้น มันเป๋นปัญหาหื้อเฮากระวนกระวายใจ๋ ต้องมีความทุกข์ความเดือดร้อนกับสิ่งนั้นเสมอไป สิ่งภาพภายนอก เต้าตี้เฮามี เฮาได้ไว้ เช่นว่าเงินทอง ข้าวของ เกียรติยศ จื้อเสียง อะหยังต่างๆ ในสังคมนั้น มันก็บ่ได้จ้วยเฮาหื้อเฮามีความสงบใจ๋เสมอไป บ่ได้จ้วยหื้อเฮามีความสุขตางจิตเสมอไป แต่ถ้าว่าเฮาเข้าไป ถ้าเฮาบ่เข้าใจ๋ เฮาบ่เข้าใจ๋ จัดทำใจ๋ของเฮาหื้อเหมาะกับสิ่งเหล่านั้น เช่นโรคร้ายอย่างบ่าเดี่ยวตี้บอกนะ ซ้ำแหม ย้ำญาติโยมฟังแหม ซ้ำร้ายมันอาจจะเป๋นพิษเป๋นภัยหื้อกับเฮาด้วยซ้ำไป เช่นว่าเฮาได้อะหยังมาดีใจ๋เกินไป หรือว่าสูญเสียอะหยังไป เฮาก็มีความเสียใจ๋นักเกินไป ความดีใจ๋เกินไปก็ดี ความเสียใจ๋นักเกินไปก็ดี มันทำหื้อเป๋นตุ๊กข์ตังนั้น ดีใจ๋ก็เป๋นตุ๊กข์ เสียใจ๋ก็เป๋นตุ๊กข์ เป๋นตุ๊กข์เหมือนกั๋น แต่ว่าดีใจ๋นั้นเป๋นตุ๊กข์ตี้ผ่อหัน ดีใจ๋นั้นเป๋นตุ๊กข์ตี้ผ่อหัน เฮาหันมามันมี เป๋นความสบายใจ๋ใค่หัว แต่ว่าหลังจากนั้นมันก็เป๋นตุ๊กข์ได้ภายหลัง เพราะหยัง ก็เพราะสิ่งนั้นมันบ่คงตี้ มันมีก๋านเปลี่ยนแปลง บ่มีอะหยังคงสภาพอยู่อย่างอั้นตลอดไป ญาติโยมผู้ส่วนธรรมตังหลาย ว่าอาจ๋ารย์เปิ้นบอก สัจจะ สัจจะความจริงตี้พระพุทธเจ้าเปิ้นอู้ไว้ว่า สังขารตังปวงไม่เที่ยง อย่างตี้บอกตะกี้ สังขารตังปวงเป๋นตุ๊กข์ ธรรมตังหลายตังปวงเป๋นอนัตตา อันนี้เป๋นหลักตี้พระพุทธเจ้าเปิ้นอู้ไว้แน่นอน มันมีความเปลี่ยนแปลงเป๋นอย่างอื่น ทีนี้เฮาเข้าใจ๋ ทีนี้เฮาบ่เข้าใจ๋ในความจริงของสิ่งเหล่านี้ เมื่อบ่เข้าใจ๋ในสิ่งนี้ เฮาก็ไปยึดถือ ยึดมั่นถือมั่นในสิ่งเหล่านั้น สำคัญผิดว่ามันจะเป๋นไปต๋ามตี้ใจ๋เฮาปรารถนา มันบ่เที่ยง แต่เฮานึกว่ามันเที่ยง มันเป๋นเหตุหื้อเกิดตุ๊กข์ แต่เฮานึกว่ามันเป๋นเหตุหื้อเกิดความสุข เป๋นเหตุหื้อเกิดความสบาย มันบ่มีอะหยังตี้ฮ้องว่าเป๋นเนื้อแท้ อย่างต๋อนเนี้ยญาติโยมตังหลายมีก๋านดึงหน้าดึงต๋าดึง แม้แต่ผมเริ่มขาวก็ไปย้อมเปิ้นดำได้ อย่างต่างๆ หน้าต๋าไปฉีดเซลล์ ไปฉีดอะหยังก็น่ะ อะหยังดึงหน้าดึงต๋าร้อยไหม อย่างต่างหื้อหนุ่มหื้อ ไปเสริมหูดงหูดัง สะเปเหระ มันบ่จีรัง ญาติโยมตังหลาย แต่เฮากึ๊ดไปว่ามันเป๋นสิ่งตี้เที่ยงแท้ถาวร อันเนี้ยคือความเข้าใจ๋ผิดในจิตใจ๋ของเฮา แล้วเฮาเข้าไปเกาะ ไปเกาะจับสิ่งนั้นไว้ ด้วยก๋านหลงผิด ด้วยความเข้าใจ๋ผิด จิตเฮาก็มีปัญหาเกิดความตุ๊กข์ความเดือดร้อนเรื่อยไป เพราะฉะนั้น สิ่งตึงหมดตึงมวลหลายอันหลายอย่างตี้เข้ามาใน ไปเกี่ยวข้อง ตี้เฮาเข้าไปเกี่ยวข้อง ถ้าเฮาเข้าไปเกี่ยวข้อง สิ่งนั้น เข้าไปเกี่ยวข้องกับสิ่งนั้นด้วยปัญญา ด้วยบ่มีปัญญา เฮาก็เข้าไปเกี่ยวข้องอย่างเป๋นตุ๊กข์ อย่างเป๋นตุ๊กข์ ถ้าเฮาเข้าไปเกี่ยวข้องด้วยปัญญา เฮาก็มีความตุ๊กข์ตางใจ๋ คล้ายๆ กับว่า คล้ายๆ กับว่าเฮาจะต้องไปกำถ่านไฟแดง ถ้าเฮากำมันเป๋น มันก็เจ็บนิดๆ หน่อยๆ แต่เฮากำมันบ่เป๋น มันก็ไหม้เฮา อย่างญาติโยมตังหลาย อย่างเช่น ยุคนี้ต๋อนนี้ เทคโนโลยีเข้ามาในวิถีชีวิตของคนเฮา แม้กระทั่งก๋านกู้สตางค์ ถูกยุถูกหลอกอย่างต่างๆ ทำหื้อเฮาเดือดร้อนฮ้อนไหม้ เป๋นคดีความกั๋นนักหนาปาปาน อาตมาก็ประกาศหื้อฟัง รัฐบาลเปิ้นก็ประกาศหื้อฟัง ทุกๆ หน่วยงานเปิ้นก็ประกาศหื้อฟัง แนะแนวตางหยังต่างๆ แม้กระทั่งตำรวจหยังต่างๆ เปิ้นก็เลยตวยยับตวยหยัง ตวยไปยับอย่างต่างประเทศปู้น ญาติโยมตังหลายตี้ถูกหลอกถูกต้ม เป๋นเพราะเหตุอะหยัง เป๋นเพราะเหตุอะหยัง ญาติโยมก็ลองกึ๊ดก้อย เพราะฉะนั้นญาติโยมตังหลาย เรื่องอะหยังต่างในชีวิตของคนเฮาก็เหมือนกั๋น สิ่งตี้สำคัญตี้สุดตี้เฮาแคร์ ตี้เฮาบ่ปอใจ๋ ตี้ว่าแคร์มากตี้สุดก็คือจะเป๋นเรื่องลาภยศ เรื่องลาภเรื่องยศ เป๋นเรื่องกำสรรเสริญเยินยอ เรื่องความสุขความสบาย หรือว่าเรื่องความเสื่อมลาภเสื่อมยศ ได้ฮับนินทาว่าฮ้ายจากคนนั้นคนนี้ มีความตุ๊กข์เกิดขึ้นในจิตใจ๋ของเฮา สิ่งเหล่านี้ในตางพระเปิ้นว่าเป๋นโลกธรรม เป๋นธรรมตี้ปรากฏอยู่ในโลกตลอดเวลา คล้ายๆ กับเป๋นลมแดด คล้ายๆ กับลมกับแดด ตี้ปรากฏอยู่ธรรมชาติ คนเฮาเมื่อออกไปจากบ้านปากจากเฮือน มันก็ต้องถูกลมถูกแดด เป๋นธรรมดา เป๋นธรรมดา บางครั้งก็ถูกลมแฮง ลมแฮงๆ มันปั๊ดเอา ทำหื้อเกิดความเจ็บไข้ได้ป่วย บางครั้งบางคราวความฮ้อนจัด ทำหื้อเฮาเกิดความเจ็บไข้ได้ป่วยเหมือนกั๋น เฮาอยู่ในโลก มันก็ต้องกระทบกับสิ่งเหล่านี้เป๋นเรื่องธรรมดา ความสุข ความตุ๊กข์ ความเสื่อม ความเจริญตังหลาย ตี้เกิดขึ้นในชีวิตของคนเฮา เปิ้นฮ้องว่า ธรรมะสำหรับโลก บ่ว่าใผ ญาติโยมตังหลาย บ่ว่าศรัทธาญาติโยม บ่ว่าพระสงฆ์องค์เจ้า ฝ่ายตี้เฮาปอใจ๋ก็คือได้ลาภได้ยศ ได้ฮับกำสรรเสริญย่นยอจากคนอื่น แล้วก็มีความสบายใจ๋ สิ่งตี้ประสบ เป๋นฝ่ายตี้เปิ้นฮ้องว่าอิทธารมณ์ อย่างตี้เกยอู้ เป๋นอารมณ์ตี้ปอใจ๋ เป๋นอารมณ์ตี้เฮาปอใจ๋ เฮาอยากได้ แต่ว่าก๋านเสื่อมลาภเสื่อมยศ ถูกนินทาว่าฮ้าย มีความตุ๊กข์ตางใจ๋ ตางก๋ายตางใจ๋ สิ่งนี้เฮาบ่ต้องก๋าน เพราะมันทำหื้อเฮาประสบปัญหา แต่ว่าทั้งตี้เฮาต้องก๋านและบ่ต้องก๋าน นั่นแหละ สิ่งเหล่าเนี้ยมันอาจจะเกิดขึ้นกับเฮาได้เมื่อใดก็ได้ เพราะเฮาบ่ได้อยู่คนเดียวในโลกนี้ เฮาอยู่ในครอบครัว มีป้อ มีแม่ มีปี้ มีน้อง มีญาติ ญาติกา ญาติโกธิกา เฮาเกิดมาคุ้นเคย เกิดมา เกิดความคุ้นเคย มีความฮัก ความใคร่เอ็นดู มีความสนิทสนม ก็อาจจะ สักคน ใผสักคนนึ่งจากไป จากเฮาไปก่อน เช่น ป้อแม่จากเฮาไปพ่อง ป้อจากไปพ่อง หรือว่าลูกอาจจะต๋ายก่อนเฮาจะต๋ายก็ได้ อันเนี้ยเป๋นเรื่องตี้จะเกิดขึ้นกับเฮาได้เป๋นธรรมดา เฮาหนีบ่ป๊น เฮาหนีบ่ป๊น แล้วมันเกิดขึ้นก็อาจทำหื้อเฮามีความตุ๊กขเวทนา กระวนกระวาย บ่สบายตางจิตตางใจ๋ เสียดมเสียดายด้วยอย่างหลายสิ่งหลายอย่าง ไอ้ก๋านตี้เฮาเป๋นแบบนั้น ญาติโยมตังหลาย ก็แสดงว่าเฮายังบ่เข้าเถิงธรรมะ เฮายังบ่มีธรรมะเป๋นเกราะป้องกั๋นตั๋ว ศัตรูเลยคือความตุ๊กข์ ศัตรูคือความตุ๊กข์ ความเดือดร้อน โจมตี๋เฮาได้ เฮาก็ต้องพ่ายแพ้แก่ความตุ๊กข์ ความเดือดร้อนเหล่านั้น อันนี้คือก๋านบ่ได้อบรมฝึกฝนจิตใจ๋ของเฮาอย่างเพียงพอ เฮาเลยตกอยู่ในสภาพมีความตุ๊กข์ มีความเดือดร้อนตางใจ๋ แต่ถ้าบุคคลใดได้ฮับก๋านอบรมบ่มจิตใจ๋ตั๋วเองไว้ หื้อฮู้เต้าฮู้ตันต่อสิ่งนั้นๆ อยู่เสมอ สิ่งอะหยังก็จ้าง จะเกิดในจีวิตของเฮา เฮาก็เฉยๆ บ่ตุ๊กข์บ่ฮ้อน บ่ยินดีบ่ยินร้ายกับสิ่งเหล่านั้น ญาติโยมก็อู้ก็เถียง ว่าอาตมาเป๋นพระสงฆ์องค์เณรก็อู้ได้ จาวบ้านมันจะทำบ่ได้ อู้บ่ได้ อันนั้นแหละเป๋นจุดหมายตี้เฮาต้องก๋านในจีวิตประจ๋ำวันของเฮา เฮาควรจะอยู่โดยจิตใจ๋ โดยจิตตี้สงบอยู่ตลอดเวลา อยู่โดยจิตตี้มีความฮู้ชัด หันชัดในเรื่องนั้นๆ อยู่ตลอดเวลา เพราะฉะนั้นเฮาจึงจะมีสุข ตางใจ๋ได้สมปรารถนา ญาติโยมตังหลายเหย ต้องก๋านสภาพจิตเช่นนี้หรือไม่ ถ้าหากว่าถามอย่างนี้ ญาติโยมตังหลายก็จะคอยตอบเป๋นเสียงเดียวกั๋นว่า มีความต้องก๋าน เฮาบ่อยากเป๋นคนขึ้นๆ ลงๆ เข้าๆ ออกๆ ในเรื่องของอารมณ์ประเภทต่างๆ เมื่อเฮาต้องก๋านสภาพจิตใจ๋ในรูปอย่างนี้ ก็ต้องมีก๋านฝึกฝนอบรมตั๋วเก่า ซึ่งเปิ้นฮ้องว่าเป๋นก๋านปฏิบัติธรรม เริ่มต้นปี๋ใหม่อย่างตี้ผ่านมา ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ก็มีก๋านไหว้พระสวดมนต์ข้ามปี๋ ได้ทุกๆ วัดเปิ้นทำกั๋น ก๋านปฏิบัติธรรมนั้น มีหลายจั๊นหลายเจิง สลับซับซ้อน แต่ตี้สุดจุดหมายก็เป๋นอันเดียวกั๋น คือต้องก๋านหื้อจิตเฮาคงตี้อยู่ในสภาพ สงบ สะอาด สว่าง อะหยังจะมากระทบจิตใจ๋ของเฮา ก็บ่เต้า เฮาก็บ่ทำหื้อเฮาหวั่นไหวโยกโคลงได้ คลอนแคลนได้ บ่ทำหื้อเฮาเป๋นตุ๊กข์ ว่าอั้นเต๊อะ บ่ทำหื้อเฮาเป๋นสุข แต่ทำหื้อเฮามีอาก๋านเฉยๆ นะ ทำหื้อเฮามีอาก๋านเฉยๆ ความเฉยๆ จิตในลักษณะ ความเฉยๆ ของจิตในลักษณะตี้ว่านั้น บ่ใจ้เฉยอย่างคนตี้บ่ฮู้อะหยัง ความเฉยของคนตี้บ่ฮู้อะหยัง ก็มีเหมือนกั๋น เปิ้นฮ้องว่าเฉยแบบคนโง่ หรือมีอวิชชาครอบงำจิตใจ๋ บ่ฮู้บ่เข้าใจ๋ บ่มีความกึ๊ด บ่มีความอ่าน ก็บ่เศร้าโศกเสียใจ๋อะหยัง อย่างละอ่อนตี้สูญเสียป้อแม่ จะหันว่าละอ่อนมันตั๋วน้อยๆ ป้อแม่เถิงแก่ความต๋ายไป ละอ่อนบ่มีความเสียใจ๋อกเสียใจ๋อะหยัง แล้วเขาเปิ้นอาจจะถามต่างๆ ว่าแปลกๆ ถามว่า แม่ก็ดี ป้อก็ดี ทำไมถึงนอนอยู่ในโลง ป้อแม่ไปตี้ไหน บางทีก็อู้กั๋นว่า จุละอ่อนตอบไปว่า ไปอยู่บนฟ้า ไปอยู่บนฟ้า ไปเป๋นนางฟ้าตังสวรรค์ ไปเป๋นเตวดา บุตรเตวดา ไปสู่สุคติพ่อง อย่างเมื่อกี้วันตี้ผ่านมา ญาติโยมตังหลาย ต๋อนมีหลานน้อย ย่าเปิ้นต๋าย บอกย่าไปสู่สุคติแล้ว เปิ้นบอกอย่างนั้น เปิ้นแปลว่าหยัง เปิ้นก็ยังบ่ฮู้เตื้อ ต้องค่อยอู้ค่อยสอน เพราะฉะนั้นญาติโยมตังหลาย บ่ฮู้ว่าป้อแม่นั้นมีชีวิตอยู่ก็บ่เข้าใจ๋ เวลาป้อเอาร่างก๋ายเปิ้นไปขึ้นไปเผาบนเชิงตะกอนหรือในเมรุ บางทีเปิ้นถามแม่ ยังมีชีวิตอยู่ว่า แม่ทำไมถึงเอาป้อไปเผา ป้อบ่ฮ้อนกา อย่างนั้นอย่างนี้ เป๋นตั๋วอย่าง นั่นแหละญาติโยมตังหลาย เป๋นความฮู้สึกของละอ่อนตั๋วน้อยๆ ซึ่งยังบ่เข้าใจ๋ในเรื่องของชีวิตต๋ามสภาพตี้มันเป๋นอยู่จริงๆ เปิ้นบ่ได้มีความฮู้สึกเป๋นความตุ๊กข์ความเดือดร้อนฮ้อนใจ๋ เปิ้นวิ่ง เปิ้นเล่นต๋ามไปต๋ามประสาของเปิ้น ญาติโยมตังหลาย ในสมัยอาตมาเป๋นละอ่อน ก็จ๋ำได้ว่ามีความฮู้สึกคล้ายๆ กั๋น คือกำ นะ มีความฮู้สึกคล้ายๆ กั๋น แหมอย่างนึ่ง จิตใจ๋ตี้บ่มีความตุ๊กข์ คือคนตี้เฮาฮ้องกั๋นว่าปัญญาอ่อน คนหมู่เนี้ยเป๋นปัญญาอ่อนตี้ เนี่ย มันบ่มีความตุ๊กข์ มันบ่มีความเสียอกเสียใจ๋ บ่มีความวุ่นวายอะหยัง แล้วก็บ่ค่อยจะดีอกจะดีใจ๋ในเรื่องอะหยังต่างๆ มันนักเกินไป เปิ้นเฉย เปิ้นมีใจ๋เฉยๆ ก็เฉยแบบนั้น ก็เพราะว่าเปิ้นปัญญามันอ่อน บ่มีความกึ๊ด บ่ฮู้จักคุณค่าของสิ่งตี้เปิ้นเข้าไปเกี่ยวข้อง เข้าไปเกี่ยวข้อง เปิ้นบ่ฮู้ว่าอะหยังเป๋นอะหยัง หมู่เนี้ยญาติโยมตังหลาย บ่มีความตุ๊กข์ บ่มีความเดือดร้อนใจ๋ เหมือนกับคนธรรมดา เพราะฉะนั้น เฮาจะหันว่าละอ่อนปัญญาอ่อน เปิ้นอยู่อย่างนั้น จ๋นอายุนักก๋างคน เปิ้นก็อยู่อย่างนั้น บ่ค่อยจะเปลี่ยนแปลง เกยปะเกยหันละอ่อนแบบนี้ สมัยเป๋นละอ่อน และจะตลอดจนทุกวันนี้ เกยเล่นเกยอะหยังตวยกั๋น ญาติโยมตังหลาย ทำหื้อเปิ้นเป๋นแบบนั้น คนธรรมดาตี้บ่ใจ้ปัญญาอ่อน ถ้าไปตี๋ไปหยังเปิ้น เปิ้นก็จะขุ่นเคือง ญาติโยมลองกึ๊ดก่อสักหน้อย ทีนี้เฮาอู้ว่าคนมีจิตใจ๋ปกติ คนมีจิตใจ๋เป๋นปกติ คือว่าสิ่งหลายสิ่งหลายอย่างตี้เป๋นปกติ มีความฮู้สึก มีความฮู้ มีปัญญาเป๋นปกติ ก็ย่อมจะมีความกึ๊ดในรูปต่างๆ ฮู้จักฮักสิ่งนั้นสิ่งนี้ ฮู้จักคุณค่าของสิ่งนั้นสิ่งนี้ ตี้เฮาฮัก ตี้เฮาปอใจ๋ สภาพจิตใจ๋ตี้เป๋นอย่างนี้ มันมีอยู่ในตั๋วของคนทั่วๆ ไป ของเฮาทั่วๆ ไป ถ้าหากว่าเฮาทำใจ๋ฮู้จักปล่อย ฮู้จักวางในเรื่องต่างๆ ตี้เกิดขึ้นได้ เฮาก็สบายใจ๋ ก๋านปล่อยวางนั้น ก็เพราะอาศัยปัญญาตี้สูงขึ้นไป เฮามีปัญญาเฉพาะ เฮามีปัญญาระดับปกติธรรมดา แล้วก็ฮู้สึกว่าสิ่งนั้นคืออะหยัง สิ่งนั้นคืออะหยัง มีประโยชน์ มันมีประโยชน์แก่ชีวิตของเฮาอย่างใด มันล้ำมากน้อยขนาดไหน ดีอย่างใด เฮาก็เข้าไปเกี่ยวข้องอยู่กับสิ่งนั้น โดยตี้นึกไปว่า มันดี มีประโยชน์แก่ชีวิตจิตใจ๋ของเฮา นั่นมันเป๋นปัญญาเพียงจั๊นนึ่ง เป๋นปัญญาตี้ทำหื้อเฮาเข้าไปฮู้คุณค่าของสิ่งนั้น ฮู้จักฮักษาสิ่งนั้น ฮู้จักใจ๊สิ่งนั้น เอาสิ่งนั้นมาเป๋นประโยชน์ของตั๋วเฮา ปัญญาอย่างนี้มันก็เป๋นปัญญา เป๋นเรื่องธรรมดา ธรรมดาตี้ยังบ่สูงอะหยัง แต่ถ้าเฮาศึกษา ทำความเข้าใจ๋ แล้วก็มีปัญญาสูงขึ้นไปกว่านั้น ปัญญาในแง่ตี้ว่าสิ่งเหล่านี้แม้จะดีจะเป๋นประโยชน์ จะอร็ดอร่อย ล้ำมากน้อยขนาดไหน ก็ควรแก่ความต้องการอย่างใดก็ต๋าม แต่ว่ามันบ่ใจ้ของเที่ยงแท้ บ่ใจ้ว่าจะเป๋นสุขเสมอไป และมันก็บ่มีอะหยังตี้ฮ้องว่าเป๋นเนื้อแท้ เป๋นเนื้อแท้ในตั๋วของมันเอง มันเกิดขึ้นไหลไปต๋ามอำนาจของก๋านปรุงแต่ง เป๋นผลตี้สุดมันก็ดับไป แล้วผลตี้สุดมันก็ดับไป อันเนี้ยมันเป๋นปัญญาสูงขึ้นไป เป๋นปัญญาประเภทตี้ฮ้องว่าเกิดจากก๋านเพ่งพินิจพิจารณา ในพระพุทธศาสนาเฮานั้น สอนหื้อเฮาหยั่งลึกลงไป สอนหื้อเฮาสอบสวน หื้อเฮาเข้าใจ๋ในเรื่องนั้นอย่างถูกต้องแท้จริง ซึ่งมีกำอู้ขององค์พระสัมมาสัมพุทธเจ้า จ๋ำได้ว่าในเรื่องของมหาปรินิพพานสูตร นั่นคือพุทธเจ้าเปิ้นว่า ภิกษุทั้งหลาย เมื่อเธอได้ฮับได้ฟังสิ่งใด ตี้ได้เฮียนได้ฮู้เรื่องอะหยัง อย่าขัดคอเปิ้น อย่าฮับเอาสิ่งนั้น เรื่องนั้นเป๋นเรื่องตี้ถูกต้องทันที แต่เธอต้องเอามาพิจารณาหื้อซาบซึ้ง สอบสวนทวนความ ทวนถามหื้อรอบคอบ เพื่อหื้อเกิดความหันชัดในเรื่องนั้นอย่างถูกต้องและแท้จริง เปิ้นใจ๊ตางภาษาธรรมะ หรือว่าตางภาษาบาลีเปิ้นว่า สาเรตัพพา สาเรตัพพัง โอสาเรตัพพัง เปิ้นใจ๊ใบอี้ เป๋นกำตี้เตือนใจ๋พุทธบริษัทว่า หื้อกึ๊ดอย่างรอบคอบ ผ่อทุกแง่ทุกมุมในเรื่องนั้นๆ แล้วก็หยั่งลงไปหื้อลึกเถิงแน่แท้ของสิ่งนั้น ญาติโยมตังหลาย เฮาหัน ทีวีต่างๆ ตี้มีข่าวมีคราว บางครั้งต้องมาแก้ข่าว เพราะเปิ้นฮ้องว่าเล่นคอนเทนต์กั๋น แสดงคอนเทนต์กั๋นอย่างต่างๆ หื้อมีคนมากดไลก์กดแชร์อย่างต่างๆ นะ เปิ้นฮ้องคอนเทนต์ เขาว่านะ มายุคนี้เฮาต้องพินิจพิจารณา เพราะว่าสิ่งนั้นมันแท้ก็จริง อย่างเฮาสั่งซื้อของอย่างต่างๆ ซื้อของตางออนไลน์ มันบ่ตรงปก ปกเปิ้นว่าอย่างอันนี้ อาตมาก็เกยสั่งซื้อ หื้อหลานสั่งซื้อ เป๋นกล้องส่องทางไก๋ ว่าจะส่องทางไก๋ ถ่ายฮูปทางไก๋ ใจ๊โทรศัพท์เนี่ยถ่ายหื้อมันใก้ๆ ตั๋วเก่า ใส่ตี้ไก๋ๆ หื้อมันใก้ตั๋วเก่า แต่กลับไม่ บ่เหมือนกับตี้เปิ้นโฆษณาในทีวี มันจะอย่างอั้น กลับตาลปัตรเลย ญาติโยมตังหลาย เหมือนกล้องส่องทางไก๋ ดีมันบ่แปง บ่กี่บาท เพราะฉะนั้นญาติโยมตังหลาย มันเป๋นกำเตือนหื้อพุทธบริษัทว่าหื้อกึ๊ดอย่างรอบคอบ ผ่อกู้แง่กู้มุมในเรื่องนั้น แล้วก็อย่าลงไป หรือว่าน่าเกลียด น่าชัง น่าบ่ปอใจ๋ อย่าไปกึ๊ดง่ายๆ อย่างนั้น แต่ว่าต้องกึ๊ดลงไป หื้อมันลึกลงไป ลึกนะ คือลึกซึ้งเลย ในเรื่องนั้นต๋ามสภาพตี้มันเป๋นอยู่จริงๆ ตี้มันเป๋นอยู่จริงๆ หลักก๋านนี้นะ เป๋นหลักก๋านตี้ประเสริฐแท้ ใจ๊ได้กู้แง่กู้มุม บ่ว่าจะครบประกอบกิจกรรมใดๆ ก๋านงานในตางโลกตางธรรม ในตางโลกตางธรรมจะสร้างจีวิตจิตใจ๋หื้อได้ตังนั้น เช่น คนทำงานทำก๋าน ใจ๊จีวิตจาวบ้าน ใจ๊จีวิตจาวบ้าน ทำมาค้าขาย ข้าราชก๋าน หรือว่าทำงานอะหยังตี้เป๋นอาชีพก็ต๋าม ถ้าเฮาใจ๊หลักตังสองอย่างกั๋น ตังสองอย่างเป๋นเครื่องประกอบ คือเมื่อมีอาก๋านอะหยังเกิดขึ้นก็กึ๊ดหื้อมันถ่องแท้แน่นอนในเรื่องนั้นๆ กึ๊ดลงไปหื้อลึกซึ้งในเรื่องนั้น เฮาจะบ่ถูกหลอกถูกต้ม ญาติโยมตังหลาย หื้อหันชัดว่าเรื่องนั้นก็คือเกิดขึ้นนั้นเป๋นเรื่องอะหยัง มันมีมูลฐาน หรือว่ารากฐานมาจากอะหยัง แล้วมันจะเกิดขึ้นอะหยังขึ้นต่อไป จากเรื่องนั้นๆ ผ่อหันชัดเจนแจ่มแจ้ง แล้วก็ผ่อลงไปหื้อมันลึก เพราะฉะนั้นบ่เจื้ออะหยังง่ายๆ หื้อมันนักเกินไป อาตมาก็เตือนก็อู้หื้อญาติโยมฟังนักหนา บ่าผ่านข่าวก็มีหันกู้เตื้อเจื้อเมื่อเจื้อวัน อาตมาตึงบอกแล้วว่า แชร์ลูกโซ่ หรือว่าอะหยังต่างๆ หมู่เนี่ย ถูกหลอกถูกต้มกั๋น เงินกู้ ออกเงินกู้ เปิดโทรศัพท์ผ่อมันก็มีนะ เงินกู้อะหยังต่างๆ ดอกถูกดอกหยัง โอ้ สะปะ ตี้จะอู้กั๋น แชร์ทอง แชร์นม แชร์หวย สะปะ ถูกหลอกถูกต้มกั๋นตังนั้น จ๋นเดือดร้อนฮ้อนไหม้ รัฐบาลเปิ้นก็ประกาศเตือน เจ้าหน้าตี้ตำรวจเปิ้นก็ประกาศเตือน กู้หน่วยงานเปิ้นประกาศเตือนเฮาแล้ว แต่เฮาบ่ยอมเจื้อกั๋น เฮาจะเป๋นคน ต่อไปเฮาจะเป๋นคนบ่งมงาย บ่เจื้อเรื่องหยังง่ายๆ ใผได้ฟังอาตมาภาพ แล้วนำมากึ๊ดมาถาม ไต่ถามกั๋นหื้อดี มันนักเกินไป ยุคนี้เป๋นยุคโควิด ยุคข้าวยากหมากแปง ญาติโยมตังหลาย กู้หนกู้หนตางตี้เขาจะโกงกั๋นนี่เฮา มีหลายอันหลายอย่าง ในเรื่องเนี้ย ญาติโยมจะขอเตือนสติญาติโยมว่า ในบางเรื่อง เช่นว่าสมัยแต่ก่อน สมัยเนี้ย เปิ้นฮ้องว่าเฮาอยู่กั๋นด้วยสงครามจิตวิทยา นั่นคือกับโรควิตกกังวล ทำหื้อเกิดความหวาดกลัว ทำหื้อเกิดความเกลียดชัง หื้อเกิดความฮู้สึกตี้ฮ้องว่าบ่เป๋นมิตรแก่กั๋นและกั๋นในแง่ต่างๆ มีคนประเภทนึ่งตี้เปิ้นฮ้องกั๋นว่าฮู้เรื่องจิตวิทยา ฮู้เรื่องในจิตวิทยามานักเหมือนกั๋น แต่ว่าบ่ได้ ใจ๊เปื้อหื้อมันเกิดความสงบสุขในสังคม เพราะฉะนั้นญาติโยมมวลชนธรรมตังหลาย บ่ได้กึ๊ดไปหื้อมันเกินนักไปกว่านั้น ก๋านถูกต้องว่าก๋านกระทำเช่นนั้น จะเป๋นก๋านริดรอนอะหยังต่างๆ ของประชาชนหรือไม่ เช่น ริดรอนความกึ๊ดความเห็น เสรีภาพของประชาธิปไตย ของสิทธิเสรีภาพของประชาชนอะหยังหรือไม่ หรือว่าจะทำหื้อเกิดปัญหา เกิดก๋านเบียดเบียนกั๋น ทำร้ายกั๋นในอย่าง ในรูปต่างๆ หรือไม่ เปิ้นบ่ได้กึ๊ดอย่างนั้น เฮา เพราะคนตี้มีความกึ๊ดในอย่างนั้น มันมีฐานะ มันมีฐานของศีลธรรมประจ๋ำจิตจ๋ำใจ๋ ฐานของศีลธรรมเนี่ย มันสำคัญ ญาติโยมตังหลาย ฝากไว้ก่อน เดี๋ยวเวลาหมดแล้ว ต้องนำรายก๋านนี้จากไป แต่ก่อนนำรายก๋านนี้จากไป ญาติโยมมวลชนธรรมตังหลาย อาตมาภาพขอฝากก๋านบุญก๋านกุศล อู้เอิ้นญาติโยมตังหลาย ปี๋ตี้แล้วญาติโยมตังหลาย ตางวัดป่าแดงของเฮา โดยตี้มีต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 พร้อมกับคณะศรัทธาญาติโยมตังหลาย มีก๋านก่อร่างห้างแปลง ซ่อมแซมเสนาสนะตี้วัดป่าแดง ก็สำเร็จลุล่วงไปหลายอันหลายอย่าง แต่นี่ต๋อนนี้ยังเหลือบันไดนาค หรือว่ากำแปงกั้นบันไดนาคใก้เสร็จละ หรือว่าเสร็จแล้วเนี่ย ต้องบอกบุญญาติโยมตังหลาย ใผจะร่วมทำบุญสุนตานตวยกั๋น บ่ว่าจะเป๋นอิฐหินดินปูนทรายอะหยังต่างๆ จะมีผนังกั้นน้ำ เป๋นกำแปง เป๋นผนังอะหยังต่างๆ ต้องก้อยแป๋งก้อยไป ก้อยไปก้อยแป๋งไป ญาติโยมจะร่วมทำบุญสุนตานตวยกั๋น ก็ขอน้อมเรียนเจิญญาติโยมตังหลายตวย โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์บ่มีอยู่ว่า 081 881 5690 081 881 5690 ขอหื้อญาติโยมโทรศัพท์ไปถามเปิ้นได้ รายละเอียดต่างๆ ท้ายรายก๋านวันนี้ญาติโยมตังหลาย วันนี้อะหยัง ปี๋ใหม่ปี๋นี้วันนี้ ญาติโยมคงได้อะหยังมานักก็น้อย หวังใจ๋เป๋นอย่างยิ่ง ญาติโยมคงได้อะหยังมานักก็น้อย ก่อนนำรายก๋านนี้จากไป ญาติโยมตังหลายขออนุโมทนาขอบคุณในน้ำจิตน้ำใจ๋ตี้ต้านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี ได้เมตต๋าแบ่งเวลาอาตมาภาพ แล้วก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลาย โดยเฉพาะผู้ตี้ครบรอบวันเกิดในวันเนี้ย ขอมีความสุข มีความเจริญ กึ๊ดสิ่งนึ่งถึงได้ สิ่งใดขอสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ เดือนเมษายนบ้านเฮา ลูกหลานคนใดจะปิ๊กบ้านไปก่อน ไปดำหัวคนเฒ่าคนแก่ หยุดกึ๊ดสักหน่อย ก๋านเดินตางปิ๊กบ้านในช่วงแพร่ระบาดของโควิด-19 อาจทำหื้อเกิดก๋านแพร่กระจายเจื๊อจากผู้เดินทางเข้าสู่หมู่บ้านของเฮา และสู่ผู้สูงอายุ กาว่าคนตี้มีโรคประจ๋ำตั๋ว ซึ่งเป๋นกลุ่มตี้เสี่ยงตี้สุดต่อก๋านเจ็บป่วยรุนแรง และอาจนำไปสู่ก๋านเสียชีวิตได้ เนื่องจากคนตี้บ่มีอาก๋าน หรือมีอาก๋านเล็กน้อย ก็สามารถแพร่เจื๊อโรคได้ เพื่อเป๋นก๋านฮักษาความปลอดภัย และป้องกั๋นก๋านแพร่ระบาดตี้อาจจะเพิ่มขึ้น ผู้เดินตางปิ๊กบ้านต้องแยกตั๋วจากผู้อื่นอย่างน้อย 14 วัน พร้อมตึงแยกเครื่องใจ๊และห้องพักออกจากคนอื่น สวมใส่หน้ากากอนามัยตลอดเวลาตี้ออกจากห้องพัก เว้นระยะห่างจากกั๋นตั้งแต่ 1.5 ถึง 2 เมตร หลีกเลี่ยงก๋านใกล้ชิดสัมผัสผู้อื่น ล้างมือด้วยสบู่ กาว่าเจลแอลกอฮอล์ บางคนบ่ได้ปิ๊กบ้าน ก็สามารถใจ๊เทคโนโลยีในก๋านสื่อสาร สร้างความใกล้ชิดแตน เพื่อเลี่ยงความเสี่ยงในก๋านแพร่โรคไปยังบุคคลอันเป๋นตี้ฮักได้ และหากใผตี้ติดเจื๊อโควิด-19 แล้ว ควรดูแลตั๋วเก่า บ่หื้อแพร่กระจายโรค และคนรอบข้างควรหื้อกำลังใจ๋กั๋นและกั๋น เพื่อเกิดพลังตี้เข้มแข็งในก๋านต่อสู้โรคต่อไป ปี๋ใหม่เมืองปี๋นี้ ฮ่วมปกป้องและป้องกั๋นโรคโควิด-19